조용히 해! 가서 저 멍청이들한테! 안 돼! 조심해요, 양자님! 빨리 서둘러 가요! 가시덤불이 왕자의 무덤이 되리라! 하늘을 뚫고 죽음의 안경 위에 토사나라! 나의 저주를 싣고 가서 내 스스리를 지긴 스테판 임금의 궁전에 내 저주가 이르리라! 하... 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 하하하하하 감히 날 우습게 보다니 흠 흠 흠 흠 흠 그래, 네가 감히 악의 여왕인 나에게 도전해서 지옥의 모든 힘과 겨루어 보겠다는 거냐? 흠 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 다음 영상에서 만나요.